여기는 청주 오송 사이에 있는 미오촌입니다. 미오촌 고수부지 지금 11월 12일인데 이게 네이클로바인데요 이게 외드종원 같아요. 일부러 심은 것 같은데 잎이 굉장히 넓어요 쫙 밑에서 쪼개져 있어가지고 한번 찍어봅니다 갈대 한번 봐봐요 불에 잘 타겠는데 옛날에 갈대로 지붕을 했겠죠 옛날에 완전 잎이 엄청 커요 이게 네이클로바가 옆에는 토끼풀 같은데 토끼풀 일부러 심었네요 꽃이 지금 피어있어요 지금 넓갈인데 이게 네이클로바라 네이클로바라